హాయ్ అండి. ఒక అన్న నాకు కామెంట్ పెట్టాడు. అదేంటంటే, నీకు ఎవరు చెప్పారో తెలియదు కానీ జాయింట్లు పుయ్యకపోతే ప్లాస్టింగ్ గట్టిగా మంచిగా పట్టుకుంటుంది అని చెప్తున్నాడండి. కరెక్టేనండి, నేను కాదన్ను. ఎందుకంటే జాయింట్లు పూసుకుంటే నీట్గా ఉంటాయండి. గోడలు నీట్గా ఉండడం వల్ల చూసేదానిపైన మంచిగా అనిపిస్తాయి. జాయింట్లు పుయ్యకుండా ప్లాస్టింగ్ అనేది చేసుకుంటే గోడ పట్టు ఉంటుందండి. నేను అలా చేసుకోవచ్చు, ఏం కాదు. జాయింట్లు పుయ్యకుండానే ప్లాస్టింగ్ చేసుకుంటేనే బాగుంటుంది. గోడ ఇంకా జాయింట్ లోపలకి ప్లాస్టింగ్ మాల్ అనేది వెళ్తుంది, గోడని పట్టుకుంటుంది. అటు ఇటు రెండు దిక్కులో గట్టిగా పట్టుకుంటుంది. ఓకేనండి, థ్యాంక్ యూ అండి.